އެނގިއްޖެ ދޯ ގެޔަށް އަންނަން. ސައިޓް މަސައްކަތް ބަލާލަން ސުޕަވައިޒަރ އައިސްގެން އުޅޭތީ އަސްލު ލަސްވީ. އަންހެން ކުދިންތަކެއް އަންނާތީ ދޯ މަ ގުޅީމަ ފޯނުވެސް ނުނެގީ. ރަނގަޅަށްވިޔާ ސައިޓަކުވެސް ނޫން ހުރީކީ. ތިބަޔަކު އައްޔާ ފޮޓޯއެއްވެސް ނަގާނެއްނު. މަ ބޭނުން ބަލަން. އަސްލު ކިހިނެއްތަ ވެގެން ތިއުޅެނީ؟ ގުޅި ސަބަބެއްވެސް ނުބުނެ ތި ހަޅޭއްލަވަނީ. ދެން ނޫޅެ ވާހަކަ ދައްކާކަށް. މިއަދު ކުޑަމީހާ ތެރަޕީ ސެޝަނަށް ދާން އޮތީމަ އެގަޑިއަށް ނިމޭކަން ޔަގީންކުރަން އެވަރަށް ގުޅީ. މަސައްކަތް ބަލާލަން ސުޕަވައިޒަރ އައިސްގެން އުޅޭތީވެ ލަސްވީ. ސޮރީ. ބިޒީ ވެދާނެކަން އެނގޭ. އެކަމަކު ދެންފަހަރަކުން މެސެޖެއްވެސް ކޮށްލާތި އިނގޭ. ރަނގަޅު ވާހަކައެއް ތިބުނީ. ދެންފަހަރަކު އެހެނެއް ނުވާނެ. ރަނގަޅު ކޮށްލާނަން. ދެމަފިރިން އެކަކު އަނެކަކަށް އެއްބާރުލުންދީ، އޯގާތެރިކަމާ އިޙްތިރާމާއެކު ސާފު ބަހުން މުއާމަލާތުކުރުމަކީ ދުޅަހެޔޮ ގުޅުމަކަށް މަގުފަހިވާނެ ކަމެއް.